সাহেব কেবলার খেদমতরে একটা মুনজ্জম করিয়া দিছো। এই দারুল কেরাতর খিদমত সামনে আইও, আপনারা সম্পূর্ণ খেদমত মনে করিয়া ইটা করইন যে আমি বড় কারি সাব, গলা বাজাইতাম, বাচ্চাইন্তরে শিখাইতাম। হজরত সাহেব কেবলা ওয়ালিদ মুহতারামে শেষ দিন যে বক্তব্য দিতা, একটা শব্দ আমরা ইয়াদ রাখলে, তাইন সবরে কইতা যে আমি আপনারার খেদমত করবার লাগি আপনাইন্তরে জমাইছলাম, ঠিকমতো আপনারার খেদমত আমি করতাম পারছি না। অথচ সকাল 8টা থাকি লইয়া রাইত 10টা পর্যন্ত পড়াইছইন। আমরা এই কথাটা স্মরণ রাখা উচিত, ইটা স্মরণ রাখা উচিত, কারণ বদ ইন্তেজামি বহুত অইগেছে। যদি দারুল কেরাতর বোর্ডে ইন্তেজামর লাগি ব্যবস্থা করইন, তে বহুত শুকরিয়া। বদ ইন্তেজামি বহুত অইগেছে। যে পয়লা পয়লা তো এমন এমন রিপোর্ট গেছে, যেটা বুঝা গেছে যে এটা একটা দোকান খুলছে। আমরা ইজ্জত চাই, ইজ্জতটা কিভাবে আল্লায় দেইন? রসুলে পাকে দোয়া শিখাই দিছইন, اللهم اجعلني صبورا واجعلني شكورا واجعلني في عيني صغيرا وفي أعين الناس كبيرا। আল্লাহ, আমারে সবর গুজার, শুকুর গুজার বানাও, আমার গেছে আমারে ছোট করি দেখাইও। আবার কইন মানষর গেছে বড় করি দেখাইও, কারণ জলিল লাঞ্ছিত অইলে তো এন দ্বারা কিচ্ছু অইতো নায়। ই واجعلنا للمتقين إماما, মুত্তাকি অকলর ইমাম অইবার লাগিও দোয়া করা যায়। কিন্তু খুব আমানতদারির সাথে পড়ানি, এর পাশাপাশি অনেক অল্প বয়স্ক আছইন, তারার মাঝে বুঝদার, সমঝদার, যে যেটার যোগ্য, তরবিয়ত দেওয়ার যোগ্য যে, তারে তরবিয়ত দেওয়ার। এবং অনেক আছইন দেখা যায় কিছু বয়স্ক, তার মাঝেও আরো বড় সমস্যা। কিতা লাগি সমস্যা? একটা বেমার। আজকে আমরা জমা অইছি, ইটা সুফি অকলর মাহফিল। যদিও আমি নিজে সুফি নায়, কিন্তু সুফি অকলর কিতাব থাকি কইয়ার যে সুফি অকলর মূল ফাউন্ডেশন অইলো ইখলাস। এর লাগি رياء الشيخ خير من إخلاص المريدين। ই কথাটা আমি বানাইয়া কইরাম না, বিজ্ঞ মানুষর কিতাবো আছে। আমি এর উপরর কিতাবটা ভুলি গেছি, শেখ থানভী সাবর নকশুত তিব কিতাবো আছে। رياء الشيخ خير من إخلاص المريدين। অর্থাৎ নিজর শেখর অনেক কাম আপনে দেখবা, যদি কামিল শেখ অয়, তে তান অনেক কাম দেখবা, যেটা আপনার রিয়া লাগের আপনার গেছে। যেমন বড় সাবে, আমি আইজ বারবার বড় সাবর কথা কইরাম, কারণ তান কথাটা কওয়া অয় না কম, যে টঙ্গীর সামনে এতিম হুরুতা তারে গোসল করায়, তাইন নিজে গোসল করায়। খালি গোসল করাইন না, বাড়ির ভিতরে কাপড় ধোয়া অয়, তো আমি জিকাইলাম এতিমখানার হুরুতারে, "ইতা বাড়ির ভিতরে আনিয়া তুমরা ইয়ে করো কেনে? ইতা তো টঙ্গীর সামনে অইলে ভালা অইলো।" তারা কইন, "জি না, ইনো বড় সাবে কইছইন কাপড় ধইতাম, কারণ তাইন নিজেও কাপড় ধইন।" এতিম অকলরে গোসল করাইন তাইন, ইটা তান উদ্দেশ্য, আমি এখানে 16 আনা গ্যারান্টি দি কইতাম পারি যে তান একটা উদ্দেশ্য যে যারারে তুমরা অবহেলা করো, এরারে নিজর আওলাদর মতো মহব্বত করো। كلا بل لا تكرمون اليتيم ولا تحاضون على طعام المسكين. আহা, তান বড় ছেলে অনো একদিন কইছইন, গুরান মিয়ায়, যে আমার আব্বায় একদিন কইছইন যে আমি, আমার ফুয়া চাইরজন, চাইরজন নায়, এতিমখানার হুরুতা এগুইনও আমার আওলাদ। আর ই কথাটা একেবারে হাছা। অনেক মানুষর তারিফ করতে অয় বানাইয়া, কিন্তু তান আর বানাইল তারিফ কিচ্ছু নাই।